দাদা, তুমি খাও আদা। আমার এখন সময় নেই, আমি এখন টক টক করব। টক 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 টক। তুমার কুনদিন অভাব থাকে না, তুমি আমারে কও চাইন। বছর যায়, মাস যায়, তুমার অভাব শেষ অয় না। তুমি তো খাইতে আমার একবারে কম খাইছো না। আমি তো মানিকর কাছ থাকি এখনো 1 টেকা খাইছি না। এর লাগি তো তোর মার লগে আমার বনে না। সেই তো আবার গোবরের গন্ধ। খানা নিবায় মানুষর আর বলাইলিমু। আমি তুমার আছি, তুমারও থাকমু। একখান কথা কইলে ফট করি রাগ করিলাও। অয় প্রেম বালাটিকে দেও, আর নাইলে আমার টেকা দেও, দুইটার মাঝে একটা করো। এ বেটা, আচ্ছা, আচ্ছা। সালাম। তুমরা নও দুপুরর খানিরে লাত কনি। তুই আর একটা কথা কইবে না, একটা কথা কইবে না। তুই খাইতে আমার একবারে কম খাইছস না। ও মানিক ভাই, তুমি যুদি আমার অউ কামটা করিয়া দেও, আমি তুমার গেছে বিয়া বইমু, আমি তুমারে কথা দিলাম। এ টনু, এই শমশেরর বাসা কানো পাইতাম বে? তুকাইতে তুকাইতে তো হয়রান অইগেলাম। ও আব্বা, তুকাইতে তুকাইতে তো হয়রান অইগেলাম। অনো দুই একজনে জিকাইলে তো তারা কইয়া আইলা অনে, পাইলাম অনে মনে কয় বা। ও আডুয়ার ঘরর আডুয়া রে, তোরে আনছিলাম নি লগে করি যে মানষরে জিকানির লাগি? এই, এই আডুয়ার ঘরর আডুয়া, অখনর ফুয়াইন নি ডিজিটাল অইগেছইন, অত নি তোর ডিজিটাল, হে? ও এখান মাত মাতিলায় রে বা, আমারে আর কুনুদিন আনছলায় নি তুমার লগে করি, আমি যে চিনতাম। এরপরে ও তো কইয়া যে তুমি মানষরে জিকাও, মানষরে জিকাইলে কইয়া দিবা। আর না কইলাম রিক্সা এখান লইয়া যাই গিয়া। আবার তো তুমি মানো না, তুমার টেকা যাইবো গিয়া। কিপটার ঘরর কিপটা। দারকিনার ঘরর দারকিনা। টেকা কিতা তুমার বাবায় দিছিল নি? হে? টেকা রুজি করা অত সুজা নায়। চা খাইতে নি? আয়। ওরে বা মুরব্বি, কাপ কত? 10 টিয়া। 5 অয় না নি? না রে ও, 10 টাকা। এই, দেখছস নি রে? কত মজার চা মিলে। এটা খাইছলে নি তোর জীবনে কুনুদিন আর? দেখবি দে, দুই কাপে যদি 10 নে, দেখবি দে। এই গুলাম ফুয়া, বাপে কি শোষণে টেকাগুন রুজি কররা, বাপেও না বুঝ পাইন। এরে, ফুসিয়া খাইলে না নে আঙ্গুল লড়াইয়া, দেখছস নি কত মিটার চা? যাই কি? আসসালামু আলাইকুম। এ? ও, এঙ্গা চুরার ঘরর চুরা, কইছলে নি? বেটার টেকা যে দেওয়ার কথা, অখন যে তোর বাপে দিল নে। এরে, তুমি আমার বাবা। এনেকা। এই! তোরে লইয়া আছি বিপদর মাঝে, এমরাও কি পকেট পাবো? তার কিন্দার করার ফোন আমার সংসারে পাইলে পাইমু, না পাইলে আবার বাড়িতেই গিয়া। আর হুন, খালি কাম, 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 কাম করবার চাইও। বাবার পকেটো আছে নি একটা কি একটা? কথাটা মনে রাখিও। আমার মান সম্মান শেষ রে। আব্বা। কিতা গো? তুমি মেলা মুখায় গেলে, একটা দর্জি আনিও। দর্জি? দর্জি নাই নি বেটি গো? না। আচ্ছা গো মাই। ও বেটি, মানিক যেন ইনো এপুল কাপুল কিনা করে। ও আব্বা, তুমি আছো তুমার মানিকরে লইয়া, আমি আছি আমার চিন্তায়। তুমার এই মানিকরে লইয়া চিন্তা করা লাগতো নায়, তুমি তুমার কামে যাও। এগু হুরুতারে মানুষ করাত গেলে কত খরচ লাগে, তুমি ইতা কিতা বুঝবায়? তুমি আর কষ্ট কিতা বুঝবায়? তুমি তো চাইরটা খাওয়াইছো আর তুমার গানও গাইছো। হুন ফুরি, তুই আমারে কষ্ট দিস না, আর তুই কষ্ট পাইলে আমি কষ্ট পাই। আমি তো মানিকর কাছ থাকি এখনো 1 টেকা খাইছি না। আমি একটা জামা বানাইছি, অকটার মাঝেও তুমার নজর গেছেগি। ইটা আমি কইতাম চাইরাম না, মানিক যেন না। তুমি যদি আমার ওহ, মতন, ওহ, আগে কইলে না রে, অই দেখ, আদম লেদা লাগি গেছে। আচ্ছা, আর বা। বাস, দেখ, মানুষ দেখো কি আগে নি পথে ঘাটে, হ্যাঁ? আর ওই এমরা কেউ হানু গিয়া বাড়ি বানাইছে বাস না, সড়কর গালাত বানাইলো না নে, পথ করি হাইলাইলাম নে। সারা গাঁও তুকাইয়া, সারা বাজার তুকাইয়া আইলাম, তারে কেউ চিনে না। হেমরাত বাড়ি বানাইছে। কিতা মাতো রে বা আব্বা, এমরাত আবার বাড়ি বানাইন নি? তুমি কও যেন এমরাত বাড়ি। আর ইটা যে কইলা বাজার, ইটা বাজার নায় বা, ইটা সারা টাউন, টাউন চক্কর দিয়া আমরা যাইয়ার, বুঝছো নি? এই দারকিনার ফুয়া, যেমনে বাড়ি মারমু, ফাত্তার করি ফালাই দিমু। দাদারে আধা ফরারা তেল চিরা দি নাচাইরায়। এই, টাউন কিতারে কয় চিনস নি? ওই যে ঢাকা, ঢাকা হুনছিলে নাম? ঢাকারে টাউন কয়। আর ইটা অইলো গিয়া বাজার, দেখছস না নি? হবায় গু, হবায় মুত, হতে একবার টাউন নি। কিতা মাতো রে বা আব্বা তুমি? সারা গাঁওর মাইনষে আমারে কইন আমি শিয়ান। আর তুমি মনো করো খালি আমি আড়ুয়া। আমার সাদিয়ায় তো কইছে আমি যে শিয়ান। এই, তুই সাদিয়ারে মাঝখানো আনলে কেনে? হ্যাঁ? এরে গুলাম পুয়া, সাদিয়া আমার হালি লাগে। মাঝে মধ্যে তার ঘরো যাই, আর তুই তার কথা কইরে। এই, এর লাগি তো তোর মার লগে আমার বনে না, খালি মাইর লাগে। ও বুঝছি রে ও, আমি গিয়া সবটা মাইরে কইমু। তুমি সাদিয়ার ঘরো যাও না নি? গুলাম পুয়া, তুমি বুঝি অউ মাঝখানে দিয়া আঙ্গুল লড়াইরায়, নায় নি? খবরদার কইলাম অউ, আর যুদি সাদিয়ারে মাঝখানো আনস, তে কিন্তু লুয়াই দিমুনু নাকে মুখে, মনো রাখিস। এর লাগি তো মাইয়ে খালি সাদিয়ার কথা কইন, আর সাদিয়ারে দিয়া মাইর করইন। আইজ আমি টের পাইলাম মাইয়ে কিতার লাগি তুমার লগে অত মাইর করইন রে বো। এই, হুন, অউ যে সাদিয়ার কথা কইলে, সাদিয়া বাদিয়া কুনগুরে বাবা চিনি নি? ইতা খোয়ার খোয়া কইলাম, বুঝছস নি? না। আরে, হুন, ঘরো রে বাবার মাইর লাগাইস না। আর কথা হুন কিতা কই, অউ, ঠাটা পড়ছে আমার নিজর কপালো, নিজে মারতাম জানে কর। ফুয়াগুরে কই যুদি এখান, হুনে আরো খান। ও পুত, আও, কুন্তা খাইতে আইতা নি? পেটো তো ভুক লাগি গেছে। আমি জানি, অখন লাগবো। আমি নু কইছি, এরে। আয়, আয়। এ, ভাইসাব, আসসালামু আলাইকুম। ভালা আছইন নি? আলহামদুলিল্লাহ। ও, শমশের না চিনইন নি? কোন শমশের? কোন শমশের চিনলা না তে আর এমরার লাগি জিকাইলাম নি, হ্যাঁ? এমরা কিতা? শমশের আমি চিনি না, আপনারে কইছি। এরে! ওকা। নৌকা, আমরা গাঁও দিয়া গিয়া কইও যে অমুকরে চিনো নি? সারা গাঁওর মানষে চিনে। ও। ইগু তো চিনরাম। টাউট। গুলাফির বাপ। কিন্তু কান্দাত মক্কেল যুদি বালা অয়, তে গুলাফির বাপরে কাম লইতে দিতাম নায়। কামটা আমি লইমু আগে। আপনে যুদি বালা করি পরিচয় দেইন, তে আমি চিনমু। এরে, গন্ডমুড়কে সারা গাঁও ভরি গেছে। গন্ডমুড়কে কিতা আপনে আমারে কইলা নি? না, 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 আপনারে কইতাম কেনে? অউ দেখরায় না নি, আমার হউর বাড়ির কত মানুষ অনো, হউর বাড়ি অউ, হকলরে কইরাম। দেখতে তো ফকির লাগে। না, একবার তথ্য লইয়া দি, গুলাফির বাপর লগে কিতা, ইটাও বুঝা লাগবো আমার। ইটাও বুঝা লাগবো আমার। এরে, চিনো না, জানো না, আগে কইতা, চিনি না, জানি না। এই 9 ঘন্টা ধরি আমরা বাপ বেটার সময় নষ্ট করলা এখানে, হ্যাঁ? এই, আয়। ওই সে বা, আইও, যাই যা, এর লগে মাতিয়া সময় নষ্ট করার কুনু দরকার নাই। না, ইতার লগ লইয়া লাভ নাই। ইতা মনে হয় ফকির। ভাইসাব, আসসালামু আলাইকুম। ওয়ালাইকুম চাচা, বালা নি? ও, শমশের না চিনইন নি? ওই যে বড় লম্বা শমশের। শমশের? হয়, হয়। কোন শমশের? ও আল্লাহ মাবুদ, কোন শমশের? ও যে বড় মুখা শমশের, ওগুর কথা কইরাম আমি। বড় শমশের তো কত শমশের আছে রে বাবা ভাই। ইয়ো চাচা, ও কোন শমশের? ওর আমি আন্দাজে কোন শমশের কইতাম? এরে, এই, শমশের কিতা নগু থাকে নি বে, হে? শমশের কিতা নগু নি? তুমারে কইতা অগু, অগু। শমশের তো অগু বেটা। আরে এগু শমশের তুমার কিতা? আমার ভাইগনা। আচ্ছা, তুমার ভাইগনা যদি অয়, তুমার ভাইগনা কোন শমশের? শমশের তো মনো করো আমরার উত্তরপাড়ার শমশের আছে, দক্ষিণপাড়ার শমশের আছে, পশ্চিম পাড়ার শমশের আছে। অখন কোন শমশেরর কথা? তিন শমশের আছে, তিন শমশের। যা রে বেটা, যেগুরে কই অগুয়ে আদুম সুদুম মাত মাতে। এই বেটা, আমরার গাঁওত যাইস, গিয়া খালি কইস, অমুকর বাড়িত যাইতাম, হকলতে কইয়া দিবা। আর তুমরা যেগুরে কই, অগুয়ে খালি আবুল তাবুল মাত মাতে। কিতা যে মাতে অগুয়ে। আবুল তাবুল মাতে না রে বাবা, মানষে হাছাউ মাতে। তুমি যদি একুরেট যদি তারারে পরিচয় না কও, তাইলে তুমার শমশেররে মানষে বার করিয়া দিবো কেমনে, আর কইবো কেমনে? তুমি চিনো নি শমশেরর বাড়ি? এরে দারকিন্দার ফুয়া, বেশি লম্বা মাতিস না কইলাম, ও চিনতে না কেনে, হে? এগু কিতা হুরু নি? যে হুরু চিনতে না, পেটলা বেটা, লাম্পা মুখা। তুমি কিতা 2-4 টেকা আমারে খাওয়াইয়া থুইছো নাকি? 2-4 টেকা খাওয়াইয়া থুইছো নি যে আমি চিনতাম না কেনে? চিনতাম না, তুমি কইতে অইবো আর আমি চিনিলাওয়া লাগবো। এই বেটা, এই, দেখলাম নি? শমশের না চিনেন না? ও, ও ভাই, ডাইনে দি গিয়া না নি? পূবে দি টিলা বায় উঠি। ও, হবায় উঠতাম আর হনো গু উঠতাম মনে কয়। ও, হনো হুরি আইছি, হনো ভাউ, ও, গন্ধ করের। এই, তুমরা আমারে কিতা মনে করছো? হে, সেপ্পালাই। এই, দারকিনার ফুয়া, এনে বাপর মান সম্মানর জড়িত আছে। এরে, ওবা, টাউনো বন্দরো থাকিয়া যদি আমার ভাইগনারে চিনলায় না, তো টাউনো বন্দরো থাকতায় কেনে? তো তোর ঘরো ঘুমাই থাকতায়, ঘুমাই থাকতায়, নায় নি? তুমরা দুইজন যাইছো, ও মনো অয় টেকা পয়সা খরচ পাতি ঠিক মতো আনছো তো। কারণ টেকা পয়সা ছাড়া তো টাউনো চলা যায় না। অউ যে মনো করো তুমি আমারে ঠিকানাটা জিকাইছো, আমি তুমার লগে কত সময় কতখান মাতছি, হ্যাঁ? মিনিমাম 50 থাকি 60 টেকা একটা বিল অইগেছে গিয়া, অলরেডি অইগেছে গিয়া। 50 থাকি 60 টেকা একটা বিল অইগেছে গিয়া। ই টেকাটা তুমি তো আমারে দিলাইতে পারে। হ্যাঁ? আমরা কেউরে তুকারাম নি? না, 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 না। আমরা তো কেউরে তুকারাম না। কিতা রে পুত? না, আমরা তো কেউরে তুকারাম না। ওই, ওই। ইখান তো কইলে আমি মানতাম নায়, কারণ আমারে জিকাইছো, আমি তুমরারে উত্তর দিছি। আমারে জিকাইছো, আমি কইছি, কিন্তু বর্ণনা তুমরা কইতায় পারছো না, আমি বর্ণনা দিতামও পারছি না, যার কারণে অইছে না। তবে মনো করো তুমি 100 লাগতো নায়, আমারে 50 দিলাও, 50 দিলে লই যাবো গিয়া। এরপরেও দেওয়া লাগবো নি? হ্যাঁ? ই তো লাগে আমার মামুজির লাখান, মামুজি মামুজি লাগে, বুঝলাম না। আচ্ছা, যাই কান্দাত, যাই কান্দাত গেলে বুঝতাম পারমু। হুনো মুরব্বি, বাটে বর্গায় মিলের না, আর নাইলে কিন্তু মানিকে কাম লইলিল না। বুঝছো নি? মানিক খুব মহব্বতর মানুষ, আইজকু মাফ করি দিলাম, কিন্তু দ্বিতীয় কুনুদিন মানিকরে সামনাসামনি অইলে জিকাইলে, বুঝিয়া জিকাইও, অন্তত করকরা নোট আতো লইয়া জিকাইও। আমি মুরব্বি দেখিয়া কুন্তা মাতরাম না। যাগি, যাগি, যাগি। ভালা মানষর লাখান যাগি। তুমি দান করো, করো, দান করো। বাপরে কতখান কইয়া গেল। আর তুমি হুনলায়, বেটায় ফু করি যে ফালাইলো, তুমিও ফালাইলায়। মামুজি, ঠিকও তুমারে আমি অন্তেই দেখরাম, আমার মামুজি লাগে। দেখছত নি, রক্তর কালেকশন যে, ও ভাইগনা, অনেক বেটারে পাইছলাম, বুঝছো নি? পরে বউততা মাতিছি, মাতিয়া ছাতিয়া তো লইছি, গুলাম বাইচ্চা সে ভাগি গেছে, বুঝি লাইছে, মজর আলী যে উল্টি গেছে। ও পুত, ও তুমার ভাই, ও বড় ভাই। ইটা কিতা কও আব্বা? ও তো মুটা বিটা আমার ভাই নি, আমি নু অত হুরু। ও গুলাম বা বুঝো না কেনে? এ খাউরা, আর ঘরর খাউরা। আর তুমি খাইছলা নি? তুমার মায়ে আমরা খাবাইছে, বেলকই খাবাইছে, হাবে তার মা বাপে কমলা মালটা খাবাইছে। তুমিও তো আমার আব্বা, তুমি আমারে খাবাইলায় না কেনে ইটা? টেকা আছে নি? মামুজি, খানির কথা চিন্তা করি না, কত খাইবায়, আও আমার বাড়িত। তুমারে গলা পর্যন্ত খাবাইমু, আত চাটিয়া খাইবায়। চলো আমার বাড়িত মামুজি। আইও, আইও। আমি উঠি যাম আগে, আমি উঠি যাম। এই দিলাম, ও ভাই, আমি উঠি যাম। ইয়াল্লা, আমার গাড়ি উঠি যাবে। তোর বাপর কিতা কুনুদিন চড়ছিল নি সাইকেল? বাপর আগে ফাল মারি উঠি গেলে। ওই, ওই, ছাড়বি। এই গুলাম পুয়া, হুন, বাপর আল্লাদ খান্তা পূরণ করলা, বাপরে করে বুয়াইলা। উঠি যা রে মামু, উঠি যা। ওই ছাড় বে, আমি গাড়ি চালাইতাম পারতাম না। ছাড় বে, বেবাট, ছাড়। আয় রে, আয় রে, আমি গাড়ি চালাইতাম পারতাম না, আমি তুই চালিয়ে। ইয়া আল্লাহ। ও, মামুজি মারিও না, তুই চালাবি, চালা। ও রাখ, ও রাখ, ও রাখ, ও রাখ, ও রাখ, ও রাখ। বুঝছো না বা? না ভাই, না, যাও। বুঝছো নি? বুঝছো নি? দেখতে হচ্ছে না। আচ্ছা, আচ্ছা। এ, টনু করে মারু। এ, বাপ রইছি বে। এ, টনু করে টনু। সাত্তি। ওটা বলে গাড়ি, ওটা বলে গাড়ি, গরুর গাড়ি তো না রে বাপ, মানুষের ঘরে দি লাত মারি ফালাইয়া যায়। ভাই, ভাই, উবা, উবা, আব্বা এটা কি করে নাই? কিতা করছে, এই? বালা করি দেখ বেটা, বালা করি দেখ। না, আব্বা, তো আয় রে, আচ্ছা। ও টনু রে, ও বাইগনা রে, আমারে থুইয়া গেলায়গি রে। ও টনু রে, ও টনু রে, ও বাইগনা রে। ও মামুজি, ইয়া আল্লাহ, ও মামুজি, উঠো, উঠো বাবা, বাবা, উঠো। তুমি অনো নি, তুমি নু বা গাড়িত আছলা। তুই আর মাতাইস না। মামুর কমর শেষ, তোর গাড়িয়ে করে দি লাত মারি ফালাইছে। বুঝছি রে বাবা, বুঝছি, তুমি মনে ধরিয়া বইছো না। আচ্ছা, আও, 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 মামুজি, আও, আও, এখন লয়, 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 লয় চালাই, মায়ু। আগেও কইছিলাম গুলাম করে। ও ভাই না। হ্যাঁ? ইতার ফালা শক্ত তো আছে। আরে বাবা, সবটাও ঠিক আছে, আউক্কা, আপনে আউক্কা, আউক্কা। খুললে। ডরাইও না, ডরাইও না। আও। খুললে, খুললে সিনির খাবো করবো নাকি? তলে বল বেটা। এই, লম্বা, আর তো আমারে ফালাইয়া, তুই আট রে। লালা মারিস যে বাংলে, বরিয়া দিবে। কে আপনি? আপনার পরিচয়? ফুলবানু? ও ফুলবানু। তুমি আজকাল ঢংও জানো। হ্যাঁ? ইয়া সুবহানাল্লাহ, ই তো দেখা যায় আমার হাউয়ায় ময়ূরর বেশ ধরি গেছে। ও আব্বা। চুপ, চুপ। আল্লাহ, নাতিন আমার কত বড় অইছে। ও সোনার টুকরা নাতিন গো, ও কটকটি গো। গোবরের গন্ধ করিতেছে, এরকম গন্ধ আমি আগে কখনো পাইনি। ইতা কিতা বলো নাতিন, তুমি তো সিদ্ধ বলে ফেলেছো। আপনি কে গো? কে গো? বাবা, আমি কে গো? আমি তোমার দাদা গো, তোমার দাদা। দাদা, তুমি কাও আদা। আমার এখন সময় নেই, আমি এখন টক টক করব। টক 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 টক। দূর, এনে মুরুখ পাইলে হবে। কুকুরুকু মারা আছে। এরে নাতিন, টক টক কর আর বক বক কর। হুন, দাদা বিলাত আছলাম। ও ব্রিটিশর সময় গেছলাম। আর ও অখন আইছি। হনো আছইন আমার পাঁচ ফুয়া। আর ওই যে দেখরা নানি, ওগু হউক বাদর। আব্বা, হ্যাঁ? বাদর ওগু, বাদর ওগু কিতা? তুমি কম মাতো, বাদর ওগু তুমি চিনতায় নায়। ও খরর খান, খরর খান। আপনারা এখন চলে যান, আমার হাতে কোনো সময় নেই, টাইম নেই এখন। ও নাতিন, ইতা কিতা কও? দাদা আইলাম বহুত দূর তনে, আমার মায়ার নাতিন দেখতাম করি, আর নাতিন ইতা কিতা কয়, সময় নাই। ও শমশের, শমশের রে, ও শমশের, ও ভাই আয় রে, তোর ফুড়ি আমার লগে মাতে না, ও সময় নাই, ও নাতিন গো। সেই তো আবার গোবরের গন্ধ। এই গোবরের বলে এই বিল্ডিংয়ে বসে চারটা বার গিলিতেছে, গিলিতেছে, বুঝেছেন নি? হ্যাঁ, আবার কিতা অইল? তুমি কিতা আমার মামারে বইবার দিছো না, চা নাস্তাও দিছো না নি? হ্যাঁ? কিতা সমস্যা কিতা? কিতা সমস্যা? তোর ফুড়িয়ে দিতা মুখে দিয়ার কথা মাতে। Stop it, stop it. ওরা কিতা বলে? খানালিবায় মারমু চড় আর বলাইলিমু। আর তুমি কি জাত ব্যাপার রে বা? তোমার বৌমা বা আমার বউ। হ্যাঁ? গুলাম্পা, তুই আগে কইতে না নি? ও বেটা, আগে কইলা না রে পুত। ও যে আমার বৌমা, বৌমা, ভুল করে ফেলেছি, ক্ষমার নয়নে দেখো, পেরেছি নি? ও আব্বা, পেরেছো না, কও পারছো নি? গুলাম ফুয়া, পেরেছো নি কইয়াও জান বাঁচের না, আর পারছো নি কইলে মুড়া উড়ন, হকল গুনি দেখেছ বড়। ও মামু, কিতা উল্টা পাল্টা লাগাইলা? ইতা বাদ দেও, আও আমার লগে, আও। এ জান। গাউয়া বেটি, আজকে তোর পিঠিত ঢুল বাজাই দিমু। জান, তুমি কেন আমার সাথে এরকম করো? আমি দেখো না মডার্ন হয়েছি, তুমি আমার কুলু কুলু। মামু নু দেখো না নি আমার, তোমার নু মামু হো। একটু চকুত লজ্জা রাখো। ও সোনা, এই কথাটা তুমি আগে বলোনি। Very sad, very sad. ও আব্বা, তুমারে একটু গাইল দিলাইছে বা, তুমি বুলে বেশি সেট, বেশি সেট। এই, এই, লাম্বা রে, এই, আমার ভাইগনা না তোর অপরাধ করছে নি, আর ওলা গাইলাইতে নি, হ্যাঁ? আমি চিনি না নি, ছুটাইতাম নি মুখ, তো গুষ্টি নু ঠান্ডা করি ফালাই দিমু। মামু রে বা, ইনো কুনু সমাধান অইতো নায়, তুমি আমার লগে আও, আমি তুমারে পরে বুঝাইমু নে। আইও রে বা, আইও। ও সোনা, তুমি কোথায় যাচ্ছ? তোমাকে নিয়ে আমি নাচবো, গাইবো, টক টক করবো। আঙ্গুল তো না ছাড়ো। তোমাকে নিয়ে আমি নাচবো, তোমাকে নিয়ে আমি গাইবো, তোমাকে নিয়ে আমি ঘুরবো, তোমাকে নিয়ে আমি সেলফি উঠবো। ঠুং, ঠুং, তোমাকে নিয়ে আমি টক টক করবো, তোমাকে নিয়ে আমি ঘুরবো, তোমাকে নিয়ে আমি নাচবো। আসো। তোমারে কইলাম আমারে 2000টা টেকা দিতে, আমি তো দিলাইলাম না। এরে, উল্টা পাল্টা মাতবায় না। তুমারে কিতা দিতে কম দিছি নি? আর আমি কিতা ফুয়া নি? আমি ফুড়ি মানুষ, টেকা পাইতাম কই? দিছো আমারে তো, আমি মানা করছি না। অভাবো পড়ছি দেখে তুমারে কইছি। অভাব, অভাব, অভাব। তুমার কুনদিন অভাব থাকে না? তুমি আমারে কও চাইন। বছর যায়, মাস যায়, তুমার অভাব শেষ অয় না। আমি আমার আব্বার গেছ থাকি কত ধান্দা বান্দা করিয়া তুমারে টেকা আনিয়া দেই, তুমি জানো নি? ওই দেখো, একখান কথা কইলে পট করি রাগ করিলাও। তুমি তো আমারে দেও, আমি তো মানা করছি না। অভাব তো মানষর চিরজীবন থাকতো নায়। ইনশাল্লাহ, একদিন আমারও দূর অইবো অভাব। তুমার অভাব দূর অইলেও বালা। আচ্ছা, বুঝলাম না, মানিক কিতার লাগি এত ঘন ঘন তুমার কান্দাত আয়? ইটা তুমি বুঝতায় না, আর ই বিষয়ে আমারে কুনু প্রশ্ন করিও না। আমি তুমার আছি, তুমারও থাকমু, অতটুকু বিশ্বাস রাখিও। তুমি ইটা লইয়া কুনু চিন্তা করিও না। আচ্ছা হুনো, মানিক আর মানিকর লগে আমার থুড়া দরকার আছে, তুমি অখন যাওগি। কিতা, মানিক আর? কই মানিক আর? আচ্ছা, তে আমি যাইরাম গি, বিকাল টাইমে তুমি আমার লগে দেখা করিও। কিতা ব্যাপার? ও, তুমি দেখলাম লগে আরো কে জানি বওয়াত আছে। কে? কেউ না। কেউ না? কেউ না মানে, আচ্ছা যাক, কেউ না, আর কেউ থাকলেও আমার কিতা, না থাকলে কিতা, তুমি আমার থাকলে অইছে। ওর কথা অইলো, তুমি যে আমার থাকতায়, তুমি তো খাইতে আমার একবারে কম খাইছো না। অউ 2000, অউ 3000, অউ 5000 করি করি তো আমার কম টেকা খাইছো না। হয় প্রেম বালাটিকে দেও, আর নাইলে আমার টেকা দেও, দুইটার মাঝে একটা করো। ও মানিক ভাই, তুমি তুরা তুরা রাগ করিলাও। পরশু দিন যেন আমি চাইরটা আঁশ লইছি, তুমারে কিতা আমি হুনাইছি? হুনাইলে তো তুমি কম না অইলেও 500টা টেকা দিলায় নে। আমার দরদি আইছইন তে তানরে 500 টেকা দিলায় নে। আমি অতরে কত করি বুঝাই, কথা কই, কিন্তু আমার কথা তুই হুনস নি। হুনি না নি বা, ইতা কিতা মাতো তুমি? হুনো, হুনো তো আমি না করি নি। তিন কুড়ায় বাইঙ্গন ফাড়িয়া হুনো। ইতা একটা হুনা অইলো নি? মানিকর মনর মাঝে একটা ভালোবাসা আছে না নি, কও চাইন? আমি তুমারে ভালোবাসি না নি? অন্তর দিয়া ভালা পাই, অন্তর দিয়া ভালা পাই, আমার জান দিয়া ভালা পাই। তুমি একদিন কইয়া দেখো না নে, আমার জানটা খুলিয়া যে, মানে বচ্চাত্রি খুলিয়া তুমার আতো দিলাইমু। কিন্তু তুমি তো ইটা বুঝো না। জান দিয়া কিতা করতায়? মরি গেলে তুমার ভালোবাসা দিয়া আমি কিতা করতাম? না, ইখান ঠিক, ইখান ঠিক। এ না, মাথায় কুলাইছে না। মানিকর মাথায় কুলাইছে না তুমার ভালোবাসায়। ওই জান দিলাইলে তো আর ই ভালোবাসার দাম নাই। আমিও তুমারে ভালা পাই। কিন্তু আর কি, ধরো, সময় মতো তুমার লগে দেখা করতে পারি না। ঘরো তো কাম কাজ আছে না নি? কি ভালোবাসা দি কিতা অইতো বা? তুমি আমারে ভালা পাও ঠিক আছে, কিন্তু কাম বড় না ভালোবাসা বড়? আমার আব্বা একলা থাকইন, বুঝো না। আরে বাবা, তুমার বাপ একলা থাকইন, তুমার বাপ তো একবারে বালা মানুষ না, তুমি ইখান তো স্বীকারই করতায় না, তুমার বাপ বালা মানুষ। তুমার বাপে কিতা করইন, অগুর গেছ থনে বাট্টুয়ামি করি টেকা খাইন, হগুর গেছ থনে বাট্টুয়ামি করি টেকা খাইন। তুমার বাপ অইলে আরো বড় টাউট। আমার আব্বা টাউট অইলে কিতা অইবো? আমি তো আর টাউট না, আমি তো তুমারে বালা পাই। পাও, অখানউ তো কইয়া মানিকরে দুর্বল করিলাও। মানিকর চউখেদি পানি আইয়ে যখন তুমারে পাই না সময় মতো। আচ্ছা, তুমি কান্দিও না, বুঝছো নি? আমি তুমার লগে কুনু বাটপারি কররাম না। আমার আব্বা বাটপার অইতে পারে, কিন্তু আমি বাটপার না। দেখিও গোলাপি, কথাটা মাথার মাঝে সুন্দর করি রাখিও। কিতা কথা ঠিকঠাক কও। অউ যে, আচ্ছা, কই আমি, আপনে বুঝুন জানু ভাই আমার কথাটা। অউ যে মনো করো আমরা একজনে আরজনরে বালা, একজনে আরজনরে বালা পাই, হে আমারে যদি বালা পায় একটা কথা কয়, আমি যদি তারে বালা পাই একটা কথা কই আমরা। তে মনো করো দুইজনর কথা ঠিক থাকতো না নি? হ্যাঁ, কথা ঠিক থাকতো। ইটা অইলো না, ইটা অইলো না। সালাম আলাইকুম। আমার হুশে দিছে না, কিতা তুলে কিতা কইতাম। আমি, আই, আমি, সালাম আলাইকুম। এই বেটি, তোরে না কইলাম মানিকর লগে মিশতে না, হ্যাঁ? ও আব্বা, মানিকর লগে আমি মিশিছি না। আমি ওবায়দি বাড়িত যাইরাম, হে আমারে পথো পাইয়া আটকাইয়া উল্টা পাল্টা মাতের। অতার লাগি আমি তারে কুদাম মারছি, অতার লাগি হে কইছে তুমার কথা যেন ঠিক থাকে। ঠিক করছত, ও বাপর বেটি, তার কত বড় সাহস, হে আমারে বিচার দের, আবার ভাইও ডাকে। ও আব্বা, তুমি তো জানো ইগু আদাম, ইগুর মাত মাতিয়া লাভ আছে নি? এই বেটি, শমশের খানর বাড়ি তোরে কামো দিলে, এ খুব পয়সাআলা, বুঝছো নি? আর তুমি কৌশলে যেছার লাখান পয়সা কড়ি ম্যানেজ করিয়া দরকার লাগলে আমরা যাইমুগি গাঁও ছাড়িয়া। ও আব্বা, তুমি আর কত জ্বালাইতায় আমারে? ও মাই, অভাব গো মাই, অভাব কি জিনিস মানষে বুঝে না গো মাই। আমার তো কিচ্ছু করার নাই। ও আব্বা, আমার কপাল তো যে বালা, বুঝছো নি? আমার সবতা থাকিয়াও নাই। আমি যদি শমশের খাঁর বাড়ি কামো যাই, এতে যদি তুমি সুখী অও, তে তুমি শমশের খাঁর লগে মাতো, আমি যাইমু, কুনু অসুবিধা নাই। ও বেটি, যাইতে তো ঠিক আছে, কারে দি মাতাইতাম? এরে, তুমি আমার কথা হুনো, রাগ করিও না। তুমি যদি শমশের খাঁর বাড়িত কামো দিতে চাও, তে মানিকরে আত করা লাগবো। মানিকরে দিয়াউ চাইলটা চালো। তে তুই এক কাম কর, মানিকরে তুই কোথায় দিস? তারে তুই ডাক দে। আচ্ছা, সমস্যা নাই, আমি তারে ডাকাইয়া আনমু। এখন যে উদ্ধার না মারলে আমি কই দিতাম রে? বাবা, হেরান অই গেছি রে, তুমার এটা নিয়া তুমি। তুমারে লইয়া যাইতাম টাউনো লাঞ্চ করানি। আমি যাইতে পারতাম না। বাবা, খাড়াও, খাড়াও, লাঞ্চ করানি লইয়া যাইতাম। এ বেটা, আচ্ছা, আচ্ছা। সালাম। তুমরা নও দুপুরর খানিরে লাত কনি। আরে বাবা, লাত নায়, লাত নায়, লাঞ্চ। দুপুরর খানিরে আমরা কই লাঞ্চ, টাউনর ভাষায় কই লাঞ্চ। ও, বুঝছি। ওটা ভাইগনা, ভালা একটা হোটেলো খাবাইও। ওই দেখো, তুমার গার গেঞ্জি, আমার গাত কিতা অইছে? তুমার লাখান তুরা মামুরে বানাইয়া দিও, হ্যাঁ? আরে মামুজি, কও রে বা কিতা? মামু, এখান কথা কই, যদি রাগ না করো রে পুত, তে কইতাম। হো, হো, বাবা, হো। এরে, তুমার গেছে ও খেসমা ফুরি কুতা কে গিয়া দিল দি কও চাই? আয় রে মালিক, ইগু খেসমা নায় বা, ইগু বুড়ি বা, আমার বয়সী। ইগে ভাব ধরছে, ভাব। মেকআপ করে, পার্লারো যায়, হাজে বাজে, ইগু ভাব ধরছে। এ? ভাব ধরছে? কিতা মারাস বেটা ভাব? এরে, উষ্টাইয়া আমার মাথা হরি লাইতে। এখনে ভাব ধরছে নায় নি? মামুজি সন্দেহ, সন্দেহ, সন্দেহ বুঝছো নি? আমি বুলে খালি বেটিন্তর মুখা চাই, ও এর লাগি তাইন একটু মেকআপ টেকআপ লইছইন, আর পার্লারো গিয়া একটু ভাব লইছইন। ও কথা কইরাম তুমারে ভাব। ইয়া আল্লাহ, কপাল, কপাল। আল্লায় আরো কত লীলা খেলা যে দেখাইবা, ইয়া, ইয়া, ইয়া। ওবা, আমার পেটর মাঝে আউলার। আইও রে বা, যাইগি, খাইলাই গিয়া, হোটেলো যাইগি, আইও। ওই। আইও রে বাবা, আইও, আইও, ওই, আইও। ও বেটা ভাইগনা। হায় রে, আবার কিতা অইলো রে বাবা? গরো নু বেটি রানছে, ইতা যদি নষ্ট অই যায়। কিওর রানতো বা? তুমার বৌমা গেছে গি পার্লারো না মার্কেটো? খানি নাই করি তো তুমারে লইয়া হোটেলো যাইরাম, বুঝো না নি? আরে বা, খালি বেকামা মাত মাতো। আইও, আইও, আইও। খেসমা ফুরি বিয়া করছে, বাবা, হেল লাগবে না। আইও, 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 আইও। মানিক ভাই, শেষবারর মতো আমার একটা কাম করিয়া দিলাও। তুই আর একটা কথা কইবে না, একটা কথা কইবে না। তুই খাইতে আমার একবারে কম খাইছস না। ও মানিক ভাই, তুমি যদি আমার অউ কামটা করিয়া দেও, আমি তুমার গেছে বিয়া বইমু, আমি তুমারে কথা দিলাম। তোর বাপ একটা ধান্দাবাজ, তোর বাপে জীবনেও মানতো নায়। আমার এমরার বাপ। হ্যাঁ? হুনো মানিক ভাই, আমার আম্মা ছোট থাকতে, আমি যখন ছোট আছলাম, আমার আম্মা আর এক জাগাত বিয়া বই গেছে, আমার আব্বা মরার বাদে। অউ বেটায় আমারে আনিয়া ফালছে, কিন্তু ফালছে বেটায় বেটার স্বার্থে। মানিক ভাই, আমি একটা অসহায় মেয়ে। এখন আমি কিতা করতাম কও চাইন? আচ্ছা, ঠিক আছে। আচ্ছা, ঠিক আছে। আমি তোর প্রস্তাবে রাজি। আমি তারে চাকরি ধরাইয়া দিমু, সব কিছু আমি করিয়া দিমু, কিন্তু বিয়া তুই আমারে করতে অইবে। তোর মতো বাটপারর গেছে আমার ফুরি বিয়া দিতাম না। দিতাম পারি একটা শর্তে, যদি তুই আমার কথা মানস। ও চাচা, কেনে দিতায় না? আমি তো বুঝলাম না, আমার গেছে কিতার অভাব? টেকা আছে, পয়সা আছে, অউ একটা অভাব অইলো কিতা, মনে অয় একটা দুকসা ফাকি গেছে গিয়া। অখানউ তো, আর কিতা? কালি দিলাইলে কালা অইযিবো, কবে বুঝা? হুনো, আমার একটা কথা কই, তুমার তো টেকার দরকার নানি, বুঝছো? টেকা তো সকলর দরকার, আমার না। টেকার দরকার। তুমি ফুরি বিয়া দিতায় না তো খালি টেকার লাগি উল্টা পাল্টা কররায়। তুমি যদি ফুরি বিয়া দেও না আমারে, তুমি এক মাস অইলে ভাড়া দেও। আর তুমার যে চাকরির কথা কইছে আমারে তাই বুঝাইয়া, হ্যাঁ। চাকরি আমি লইয়া দিমু, যেমনে পারি আমি চাকরি লইয়া দিমু। আচ্ছা, তে আমি রাজি। রাজি তো? রাজি। এক মাসর লাগি তুমি আমারে তে আমি বিয়া দিতাম না ফুরি তুমারে। আমি আরে বিয়া দিও না, আমি কইরাম না বিয়া লাগতো নায়। না, না, আমার ফুরি ছাড়া কেউ নাই তো। আমি তো বুঝছি বিয়া দিও না, আমার বিয়া লাগতো না। তুমি ভাড়া হিসাবে মনে করো এক মাসর লাগি আমারে ভাড়া দিলাও। কত দিবা? 50 দিমু, 50। তুমি চিন্তা করো না, টেকা 50 দিলে? ও, 50 দিলে। হুন, চাচার লগে মাতছি আমি। চাচার লগে কথাবার্তা আমার সম্পূর্ণ সব ঠিক আছে। বুঝছস নি? তুই কুনু চিন্তা করিস না। অখন আমরার কথা অইলো যে আমি ইবায় যে কুনুভাবে ম্যানেজ করমু, করিয়া মনে কর কাইল থাকি আমরা কামাই দিতাম। আচ্ছা, যেলা ভালা অয়, অলাউ করো। কিতা কও? ওই, এছাড়া তো কিছু গতি নাই কুমাই। হাত মিলাও। কি চলেছে একা পথে, সঙ্গী হলে দোষ কি তাতে? এই, তুই না যাই এখানে, তুই কিতা আমারে গিলিয়া খাই দিবে? ভাবি, ও আমি একদম ধরে গেছিলাম গিয়া। আমি দেখি কিতা জানোস নি? ও সালাম আলী দেখলাম, আমি তো লইয়া আলু গেছি গিয়া। আলি do? ওই। ইটা আবার কিতা? ফাঁকানিত। ফাঁকানিত নি? ও শোনা রে। যাইবায় নি, চিন্তা করিও না। এ বেটা। হইছে, হকু। হকু না কিতা? তোরে খালি দেখছি দেখছি লাগে রে। হ্যাঁ? দেখছি দেখছি লাগে খালি। ও, আমি না ওই। তে মনে হয় আমার লাখান আরো কুনু। ও, ই অইলে অইতে পারে। তার কিতা হনা কিতা, একটা করে নি, কত হনা করে। হাসান রে ভূত। ওই আব্বা, হাসাউ কইছো তুমি। এই ডাকলোর ফুয়া, কিতা হাসা? তুইও কইলে, হাসাউ কইছি আমি, হে? ও আব্বা, আমি বিয়া করতাম। কারে? ও গোলাপিরে আমি বিয়া করতাম। কার বিয়ার মাত মাতরায় তুমরা? মামু, ও আমার বলদে কয়, ও গোলাপিরে বুলে বিয়া করতো। এ তো বালা। এ তো বালা। বিয়ার মাঝে নানি তুমারে লইয়া আমি সেলফি তুলমু, টক টক করমু। এই, এই, তুই চুপ থাক। বেটা গুতা হুকাইয়া মরি যার। আইয়া দেখছিলাম কিলা রাফিয়ানের লাখান। যতদিন ধরে তো খালি টং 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 হন্ডায়। আর বেটার শরীর হুকায়। মামুজি, আসলে হায়ার কুনু হাল নাই। মামুজি, এর লাগি ইতা করে। মামু, দেখো এখান কথা। আমার ফুয়ারে ও কামলা বেটির লগে বিয়া দিয়া আমার মান সম্মান কইতাম নি। হ্যাঁ? ভাবি, আমি গোলাপিরে বিয়া করতাম, আব্বায় না করইন, তাইন রাজি অইরা না, আব্বারে বুঝাও তুমি। ও মামুজি, হে যখন রাজি আছে, তো বিয়া করাইলাও না, খরচপাতি যা লাগে আমি দিমু নে রে বা। ও মামুজান, আপনি বিয়েতে রাজি হয়ে যান। এই, এই টিকটকার ফুরি, তুই কিতা কস? হ্যাঁ? ও কামলা ফুরি রে, আমার ফুয়ার গেছে বিয়া দিতাম। ও ভাই না, তুমি ওইটা কিতা মাতো? মামুজি, আমি যা মাতরাম ঠিকও মাতরাম। ই তুমার আড়ুয়া চড়া ফুয়া ইগুরে কিগিয়ে ফুড়ি দিবো? ওই, ওই, স্যারে হাছা কথা কইছইন, না কিতা কই গো? অনেকদিন পরে বাড়িতে বিয়ে লেগে গেল, আমি তোমাকে নিয়ে ভিডিও করবো আর টুকটুক করবো। চড় মারি তুমার সত্য দেখাই দিমু। গাউয়া ভূত কইবো। ও মামু, লাগাই দেও, অসুবিধা নাই। আর ও মানিক, ওই। তুমি তাইরে ছাড়বায়, আর হে গছি লইবো। খরচ যা লাগে আমি দিমুনে। ও বেটি মাই, ওগো, হে, ও তুমি রাজি নি? হ্যাঁ। রাজি নি? আলহামদুলিল্লাহ, রাজি। এই, ওবা, ওবা, ভাই, কথা এখন কথা বল। আমারে হাছা করি কও, মিছা মাতিস না। ইগু তো তোর বউ নায়। ই কিতা কইন? ইয়ো, আপনে বুঝলা কেমনে? আচ্ছা, হুন, যা বুঝবার বুঝছি, এখন হুন। জি। টেকা পয়সা কিছু দিমু, যা লাগেও দিমু। তুই মিটমাট করিলা, আর আমি ওগুলো একটা ঠিকানা লাগাই দিই। কোথায় গেল বাবা? জি। আহা, কোথায় বিক্রি করি না? ওই কই দে, ওই কই দে। মানষে উঠে শরম রে, ওই কই দে। ঠিক আছে, ঠিক আছে, ওকে, ওকে। আচ্ছা, মাতিস না, কইলা। আচ্ছা, আচ্ছা, চল, চল, চল। আসসালামু আলাইকুম। এরে, ওয়ালাইকুম আসসালাম। বিষয় কিতা? এত রাইত? হে? ইস, কিতা? শিশন। শিশন? শিশি নি? শিশি। শিশি কিওর? ওহো, ও, ও, বুঝছি। ও, শিশন, ও গেলি। এরে, ও, যাও, যাও। দেখিও, আমার ফুয়ার মুখটা লইয়া আবার ফট করি আইও। বুঝছো তো? বুঝছো? এই, মামি, ও ভাইয়া, ও, উপরে হিল্লা দিলে আমার লগে। ঘরর ফালা, ঘরো লাগাই দিবো। দূর বাবা, ইটা একটা কথা অইলো নি? তুমার ফুয়ার লগে বিয়া অইতো আর তুমার গেছে দিতাম হিল্লা, ইটা যুক্তির ভিত্তিতে কও চাইন। হ্যাঁ? ইটা আমি কিচ্ছু বুঝি না। আমার ঘরো তো থাকবো বিষয় আসে। না, ইটা থাকবো ঠিক আছে, তুমার গেছে টেকা আছে নি বান্তি? ওই তো হাত রাখলে, টেকা থাকলে কি আর ও বাইনার বাড়িতে আইনি? না, তে, ঘুরা ঘুরা দিমু, খবর না, আই দিমু কি আর? যা, আমিও বুঝি, মোতাজার আমি, যা। যা। হ্যাঁ? আমিও তো মুতলাম অনো। আমার হনো তো আছে আরো বাথরুম। তে ইতায় বারে গেলা কেনে? আমি কিচ্ছু বুঝলাম না। আমি যাইতাম নি না। আমার বউ, ও জমশের, বউ রে। বাবা, কিতা অইছে? আরে রে মালিক, কিতা রে বাবা, তুই চিল্লাচিল্লি করো, কিতা অইছে? ডাকাতি অই গেছে। কিতা ডাকাতি অই গেছে? ডাকাতি হয়ে গেছে, মামুজান। ও, তুমি তো আছো তুমার ঠিকঠাক মতো ভাই। ও আমার ফুয়ার বউরে লইয়া, ও ভাই গেল মুততো কইয়া। আমি খেয়াল করছি না, আমি অনো মুতিছি, আখতা আমার মনে অইছে বাথরুম তো ঘরো আছে, তে বারে যাইতো কেনে? আরে বাবা, আমারে তো ডাকতে আসলে, একবার ডাকলে না। আমি তো আমার রুমে টক টক করতেছিলাম, আপনি কেন আমাকে ডাক দিলেন না, মামুজান? পাগল, পাগল, টিং টং, টিং টং করে। বাবা, বাদ দাও, এগু পাগল তো বাচ্চা দেখ, আমারে ডাকলে না কেন বাবা? ওগু দেখো হয়ে গেল। ও আইছে, আইছে। এ, আমার বউ কই? আমার ফুয়ার বউ কই? বাবা, কিতা অইছে? বিষয় কিতা? এ? ওরে, আটকাইছলায় না নি অনো? হ্যাঁ। আমি গিয়া দেখি, ও তাই পুরান প্রেমিক এগু আছে, মোটরসাইকেলো উঠিয়া টান মারিয়া, ওগুরে লইয়া গেছে গিয়া, আমারে চড় মারিয়া, আমার আসল ব্যাগও নিছে গিয়া। ইন্না লিল্লাহি কিতা কইলে বে? এই, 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 সাস কিতা বে? এই, এই, তিন জন মানুষ কিতা দেখ, হুন, হুন কিতা কয়? এই মানিক, তোর অত বড় সাহস কই থাকি অইলো? তুই আমারে না কইয়া আমার ঘর থাকি ফুড়ি ওগুরে লইয়া বারইয়া যাস, আমারে তো একবার কইতে আসলে। কইতাম কেমনে স্যার? আমি তো তাইরে লইয়া পারতাম আছলাম, আমারে খাইতে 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 হুক্কা শূন্য বানাইছে। অউ আইছলাম অনর মাঝে চাকরি করাত, মনো করছিলাম যে অনো চাকরি করিয়া তাইরে লইয়া মনটা পাইমু, এরপরে আমরা ভাগিয়া যাইমু গো, আমরা দুইওগু ভাগিয়া যাইতাম করি বারইছি। আর আমারে অউ তাইন আটকাইয়া আইছইন, অবায় দিয়া আর হবায় দিয়া কাম লইছে। গিয়া দেখি মোটরসাইকেলো উঠিয়া বুঝ বুঝিটা খাইয়া গেছে গিয়া। হে আল্লাহ, এখন আমাকে টিকটকের জন্য কে সাজগোজ করে দেবে? কে আমার মাথাটা সুন্দর করে এই, মুড়া উলন কি নতি? মুড়া উলন। মুড়া উলন দি তোর চুল ওগুলো আমি আটকিয়া দিব। এই গুলাম পুয়া, এই, আজ তোরে জানে মারি লিমু। তোরে কইলাম, তুই তারে আমার কাছে হিল্লা দিতে, আমার কাছে হিল্লা দিলে না। আর তুই আমার ফুয়ার বউগুতরে নিয়া খুয়াইলে, আজ গুলাম পুয়া তোর দিকে আইলিমু আমার বাড়ি। আহ!